తుమ్మితే శుభమా? అశుభమా? తుమ్ము ఎందుకొస్తుంది? ఆ సమయంలో గుండె ఆగిపోతుందా? ఏదైనా మంచి కార్యం తలపెట్టినప్పుడు తుమ్మితే ఇంకేముందిలే అయిపోయినట్లే అనుకుని అశుభంగా భావిస్తారు. మంచి కార్యాన్ని వాయిదా వేస్తారు. అలాగే మాట్లాడేటప్పుడు కూడా ఎవరైనా తుమ్మితే ఆ మాట సత్యం అంటారు. నిజానికి తుమ్ము శుభమా అశుభమా అనేది తెలుసుకోవాలంటే సైన్స్ ప్రకారం కడుపు నిండుగా ఉన్నప్పుడు సూక్ష్మక్రియలు సక్రమం జరిగినప్పుడు తుమ్ము రావడం జరుగుతుంది. తుమ్మడం ద్వారా దాదాపు 40,000 సూక్ష్మజీవులు సెకనుకు 100 కిలోమీటర్ వేగంతో గాలిలోకి విసరబడతాయంట. అందువల్ల ఆ సమయంలో చుట్టూ ఉన్నవారు కాస్త ఇబ్బందికి లోనవుతారు. మరి దీనిని అశుభ కారణంగా ఎందుకు భావిస్తారు అంటే ఆధ్యాత్మికపరంగా సృష్టికర్త బృహస్పతి శకున ప్రకరణలో సద్గుని సూత్రాలలో తుమ్ము అశుభం అని చెప్పబడింది. కానీ ఒక ఆరోగ్యవంతుడు ఉన్నట్టుండి తుమ్మితేనే అది అశుభంగా పరిగణించాల్సి ఉంటుంది. ఆరోగ్యవంతుడు మాత్రమే అకాలంలో తుమ్ముతాడు అంటే అక్కడి వాతావరణంలో ఏదైనా అనారోగ్యకరమైన మార్పు జరుగుతుందని అర్థం చేసుకోవాలి. అందుకని ఏదైనా శుభకార్యాన్ని మొదలు పెట్టేటప్పుడు ఎవరైనా తుమ్మితే అశుభంగా తీసుకోవాలి. ఆ క్షణం గుండె కొట్టుకోవడం ఆగడం వల్ల దాదాపుగా మరణం సంభవించినట్లుగా భావించి చిరంజీవ చిరంజీవ శ్రీరామ దీర్ఘాయురస్తు అని అంటుంటారు. అందుకే తుమ్మును అశుభంగా భావిస్తారు. అయితే మంచి మాట్లాడుతున్నప్పుడు అకాలంలో ఎవరైనా తుమ్మితే శుభంగాను, ఏదైనా శుభకార్యం తలపెట్టినప్పుడు వెళ్ళేటప్పుడు తుమ్మితే దాన్ని అశుభంగా భావించాలని పండితులు సూచిస్తారు.